another new vlog. ఇప్పుడు మేము కాశీకి వెళ్తున్నాము ఫ్యామిలీ అంతా. See you at Kashi. This is our gate 1. We are about to boarding. We started our day by taking bath in Ganga river. మనకు ఒక బిలీఫ్ ఉంది హిందూస్గా, గంగా రివర్లో మునిగితే పాపాలన్నీ తొలగిపోతాయని. సో వి స్టార్టెడ్ అవర్ డే విత్ దిస్. అసలు వ్యూ అయితే చాలా బ్యూటిఫుల్గా ఉంది, ప్లీజింగ్గా ఉంది. ఐస్ కూడా చూడండి, సన్ అలా రైజ్ అయ్యి. యాక్చువల్లీ వారణాసిలో వచ్చి 84 ఘాట్స్ ఉన్నాయి. మేము ఇప్పుడు మీర్ ఘాట్లో బాత్ చేసాము. ఇది వన్ ఆఫ్ ది ఘాట్. ఇలా హనుమాన్ ఘాట్, హరిశ్చంద్ర ఘాట్ అలా అంతా ఉన్నాయన్నమాట. వీ హ్యాడ్ సమ్ నైస్ టీ లేట్రాన్. అన్నీ ఇలా క్లే కప్స్ ఇస్తారని ఏం లేదు, పేపర్ కప్స్ కూడా ఉన్నాయి. డిఫరెంట్ కాస్ట్ ఉంది. ఘాట్స్ అంటే ఏం లేదండి, మనకి గంగా రివర్కి స్టెప్స్ లీడ్ చేస్తూ వెళ్ళడం వల్ల అది సపరేట్ ఘాట్స్గా డివైడ్ చేసేది. సో ఇలా అన్ని చిన్న స్ట్రీట్స్ గానే ఉంది, నేరో స్ట్రీట్ ఇలానే అన్నిటిపైన గ్రాఫిటీ లాంటి డిజైన్స్ ఉన్నాయి. ఇప్పుడు మనకి చిన్నప్పుడు మేజ్ లాగా సండే బుక్స్ వస్తుంది కదా, అలానే ఉంది. అసలు ఈ స్ట్రీట్స్లో వెళ్ళడం చాలా ఇంట్రెస్టింగ్గా అనిపిస్తుంది. ఓకే, వీఆర్ గోయింగ్ టు దర్శన్ నౌ. కమ్ విత్ us and explore the Varanasi streets. టెంపుల్కి అనేది డిఫరెంట్ గేట్స్ ఉన్నాయి. ఇప్పుడు మేము యాక్చువల్గా గేట్ నెంబర్ 2 నుంచి ఎంటర్ అవుతున్నాము. గేట్ 1 అలా 4 గేట్స్ అలా ఉన్నాయి. సో ఎలా అయినా వెళ్ళొచ్చు. ఈ నేరో స్ట్రీట్స్ అన్నీ ఆఖరికి ఏదో ఒక ఘాట్కి ఎండ్ అవుతుంది. దర్శనానికి 1 అవర్ అలా టైం పట్టింది. అక్కడ మిల్క్ అలాంటివి కూడా అమ్ముతారు. ఇంకా పూజకు కావాల్సిన కొన్ని వస్తువులు కూడా అమ్ముతారు. అవన్నీ తీసుకెళ్ళచ్చు అనమాట. కానీ శివుడు అనేది కిందకు ఉంది. నిజంగా మనకి ఆ సాంగ్లో చూపిస్తా, కేసరి సాంగ్లో మొత్తం రియల్గా లోపల టెంపుల్ లోపల ఎలా ఉందో అలానే ఉందన్నమాట. మేము సూపర్ హంగ్రీగా ఉన్నాం. సో ఇక్కడ రెస్టారెంట్ ఏదో బాగుంది అనిపించి వచ్చాము, కానీ ఫుడ్ ఏం అంత బాగాలేదు. సో ఇక్కడ నార్మల్గా చాట్స్ చాలా ఫేమస్ అనేసి నెక్స్ట్ చాట్స్ తినడానికి వెళ్ళాము. యాడ్స్లో కూడా ఇక్కడ ఎక్కువ ముల్లంగి ఎక్కువ యూస్ చేస్తున్నారు. అక్కడ వైట్గా గ్రేటెడ్ ఉంది కదా, అదంతా ముల్లంగి అనమాట. డిఫరెంట్ టేస్ట్ ఉంది. ఈ టమాటో చాట్ మాత్రం చాలా బాగుంది. కొంచెం గడోలియా స్ట్రీట్, ఇది మెయిన్ స్ట్రీట్ అన్నమాట. ఇక్కడ ఫుల్ షాప్స్ ఉంటాయి. మళ్ళీ ఇలా టర్న్ అయ్యాం అలా వెళ్ళామంటే స్వీట్ షాప్స్, పాన్ అన్నీ ఉంటాయి అన్నమాట. బట్టల షాప్లు అయితే చాలా వారణాసిలో చాలా ఫుడ్ ఆప్షన్స్ ఉన్నాయి, కానీ మాకైతే కరెక్ట్గా ఫుడ్ దొరకలేదు. ఆమ్ పన్నా ఇది చాలా బాగుంది అసలు. అక్కడ ఎక్కువగా దొరుకుతుంది అనమాట. ఆ సన్నీ ఏరియాకి బాగుంది చాలా. ఇక్కడ మనకైతే టెంప్టింగ్గా స్వీట్స్ కనిపిస్తూ ఉంటాయి అన్నమాట. అయితే చాలా వెరైటీస్ ఉన్నాయి. ఆ జామున్లో కూడా కోవా ఉన్నిందనమాట. కోవా జామున్ అసలు చాలా హెవీగా ఉన్నింది, చాలా పెద్ద సైజ్ కూడా. యాక్చువల్లీ నేనైతే అక్కడే తిన్నాను. చరణ్ వాళ్ళు కొంచెం ప్యాక్ చేసుకున్నాను. ఎట్లుంది? A few moments later. కాసేపు రెస్ట్ తీసుకొని మళ్ళీ ఘాట్స్ అన్నీ చూడడానికి వచ్చామన్నమాట. ఫస్ట్ మణికర్ణిక ఘాట్కి వచ్చాము. ఇది కొంచెం ఎక్కువ ఫేమస్ కదా, సో చూడాలనేసి.
దా పాప కాలు చూడు, కాలుతుంది, కాలు చూడు, కాళ్ళు. యాక్చువల్గా ఒక క్రిమేషన్ అంటే మనం మళ్ళీ బాత్ చేయడం అలాంటిది ఇక్కడ టెంపుల్ దగ్గర ఇలా చేయడం, ఇలా బర్న్ అవుతూ చేయడం కొంచెం డిఫరెంట్ ఫీల్ ఉంది. ఘాట్ ఇంకొన్ని ఏమి బర్నింగ్ ఘాట్ అనేసి అలా శవాలు కాలుతూనే ఉంటాయి. చూడండి ఆల్రెడీ అరేంజ్మెంట్స్ ఉన్నాయి శవం తాగానే కాల్చడానికి. ఇదే మణికర్ణిక ఘాట్. అసలు 24/7 డెడ్ బాడీస్ బర్న్ అవుతూనే ఉంటాయంట. ఈ ఘాట్లో మాత్రం అసలు చాలా స్కేరీగా ఉంది. టెంపుల్ పక్కనే అసలు ఈ ఘాట్. డెడ్ బాడీస్ అలా దగ్గరగా బర్న్ అవుతుండడం చూడడం ఇదే ఫస్ట్ టైం. సో కొంచెం ఇక్కడ 88 ఘాట్స్ ఉన్నాయంట. విశ్వేశ్వర టెంపుల్ తర్వాత, కాశీ విశ్వనాథ్ టెంపుల్ తర్వాత ఘాట్సే మెయిన్ ఫేమస్. ఇది లలిత ఘాట్. మణికర్ణిక ఘాట్ ఆల్రెడీ చూసాము. నెక్స్ట్ మనం బోట్లో ట్రావెల్ చేసి మిగతా ఘాట్స్ కవర్ చేస్తాం. జరిగేది వచ్చి దశాశ్వమేధ ఘాట్. ఓకే, వారణాసిలో హిందీ తర్వాత మనకి మోస్ట్ ఆఫన్ వినిపించేది వచ్చి తెలుగు లాంగ్వేజే. అందరూ ఎక్కడ చూసినా తెలుగు వాళ్ళే ఉన్నారు. చాలా బ్యాచెస్గా వచ్చున్నారు. అసలు మన స్టేట్ లాగే అనిపిస్తుంది, కానీ ఫుడ్ అంతా అంత బాగాలేదంటే మాకు సెట్ అవ్వలేదు. రైస్ అలా తినుంటే ఒక పూట అయినా కొంచెం బాగుండేది అనిపించింది. గంగా రివర్ చాలా క్లీన్గా ఉంది నిజంగా. ముందు కాస్త నేను చూడలేదు, చరణ్ చూశాడు. సో తనకి చాలా డిఫరెన్స్ తెలిసింది. నేను ఫస్ట్ టైం చూస్తున్నాను. చాలా చాలా క్లీన్గా ఉంది. ఇంకా మేము హారతికి వెళ్తాం. అసలు ఇక్కడైతే అమేజింగ్ షాట్స్ దొరికింది. అసలు చాలా బాగుంది చూడడానికి. ఆ వాటర్ లైటింగ్తో గంగా రివర్. టైర్డ్ అయిపోయినాను నేను. Thank you so much for watching. That's the end of our day 1.